నమస్తే. శత్రువులు పుకార్లను పుట్టిస్తే అజ్ఞానుల ద్వారా అది పాకి మూర్ఖుల ద్వారా అంగీకరించబడతాయి. మంగ్లీ బోనాల పాట విషయంలో కోడిగుడ్డు మీద ఈకలు పీకుతున్న సోకాల్డ్ వాదుల వాదనలు వింటుంటే నాకు ఇదే అనిపించింది. తప్పేముంది? అసలు మంగ్లీ పాడిన పాటలో తప్పేముంది? పెద్దయ్య రామస్వామి గారు రాసిన పదాలలో తప్పటర్థం ఏమొచ్చింది? మీ ఫేమ్ కోసం, మీ గుర్తింపు కోసం, మీ పిచ్చి ప్రేరేపణలు, మీ పైత్యం కాకపోతే అసలు ఆ పాటల తప్పేముంది? మోతవరి అంటే తప్ప, సుట్టం అంటే తప్ప, మెడకాయ మీద తలకాయ ఉన్నోడు ఎవడైనా వీటిని బూతులు అంటారా? లేకపోతే దేవుని తిడుతూ కొలవడం కొత్తనా? ఓ రామదాసు, ఓ అన్నమయ్య, ఓ శ్రీమంజునాథ, ఇలా ఎంతమంది దేవుని తిడుతూ కొలవలేదు? అసలు మోతవారి, సుట్టం అనే పదాలు తప్పు అన్న ఆ జ్ఞానులు ఎవరు? ఒకసారి చూద్దాం. జై శ్రీరామ్. అందరికీ నమస్కారం. నా పేరు కిరణ్. ఇంతకు ముందే యూట్యూబ్లో బోనాల సందర్భంగా మంగ్లీ పాడిన ఒక పాట విన్నా. అదేందో ఒకసారి విన్నాక మనం మాట్లాడుకుందాం. చెట్టు కింద కూసున్నావమ్మా సుట్టం లెక్క ఓ మైసమ్మ, చెట్టు చుట్టూ మేము తిరుగుతుంటే చెట్టులెత్తి నీకు మొక్కుతుంటే మొక్కిన వరం ఇయ్యకుండా మోతవారి లెక్క కూసున్నావమ్మా. ఇది పాట అంటే భక్తిని పెంచేదిలా ఉండాలి. పాటలో పదాలు చుట్టములాగా మోతవారి ఏంది, ఆ పదాలేంది అట్లడా? అయితే తెలుగు కవి, ప్రముఖ సినీ గేయ రచయిత శ్రీ జొన్నవిత్తుల రామలింగేశ్వరరావు గారు ఏమన్నారో ఓసారి విందాం. నేను విన్నానండి ఆ పాట. ఇదే వాళ్ళకి అభ్యంతరం అయ్యేటట్టయితే మాత్రం ఆ అభ్యంతరం మాత్రం తప్పు. ఎందుకంటే ఆ మంగ్లీ అనే అమ్మాయి ఇవాళ మన రెండు తెలుగు రాష్ట్రాలకి కూడా గర్వకారుకున్నారు. మంచి గాయని, చక్కగా వృద్ధిలోకి వచ్చింది, ఇంకా వృద్ధిలోకి రావాల్సినటువంటి అమ్మాయి, మన ఇంట్లో పిల్లలాంటి అమ్మాయి. మీరు ఏదన్నా ఒక ఆరోపణ చేసేటప్పుడు కాస్త తెలుసుకుని చేయటం అనేది మంచిది. ఎందుకంటే ఆ పాటలో లిరికల్ గా పరమాణు అంత తప్పు లేదు. నాకు తెలిసి పరమాణు అంత కూడా తప్పు లేదు. అయిపోయినా ఈవిడ గారి జ్ఞాన ప్రతిభ ఏందో తేలిపోయిందిగా. మోతవారి అంటే అది బూతు కాదు, ఊర్లల్లో ఓ పెద్ద మనిషి అన్న మాట వస్తుంది దానికి. అక్కడ ఏంటంటే మోతవారి అంటే ఏంటంటే మా నాన్నకు తెలిసి మాకు చెప్పింది అంటే మోతవారి అంటే ఊర్లో ఒక పెద్ద మనిషి లేదా ఒక పెద్ద రైతు, ఒక పెద్ద ఆసామి వాళ్ళని మోతవారి అంటారు. ఇక అదే TV9 డిబేట్ లో ఇంకా ఈ మేడం గారు ఏమన్నారో ఓసారి చూద్దాం. ఇప్పుడు వచ్చింది. అలాగే మీరు 30 సంవత్సరాల క్రితం పాడింది ఇప్పుడు ఈ సమాజానికి అనుగుణంగా ఉంటుంది, ఇప్పుడు జనాలకి మనోభావాలు దెబ్బ తినకుండా ఉండాలి అని అంత ముందు చూపుతో రాశారని నేను అనుకోను. సెకండ్లీ, మీరు అక్కడ పల్లెల్లో పాడుకుంటే ఇది తప్పు కాదు, ఇప్పుడు కూడా తప్పు కాదు. నన్ను చెప్పనివ్వండి ప్లీజ్, నన్ను చెప్పనివ్వండి. మీరు పల్లెల్లో ఈ రోజున పాట పాడుకున్నా కూడా తప్పు ఎవరికి అక్కడ అనిపించకపోవచ్చు. అది ఇప్పుడు వచ్చిరు తమ లైన్లకి. అంటే మీరు ఊరోళ్ళు ఊర్లో వాడుకోరి, ఇక్కడ కాదు అనేనా మీ మాటల అర్థం? లేకపోతే ఓ గిరిజన బిడ్డ పాట పాడితే ఓర్వలేనితనమా? ఈ అహంకారం దేనికి నిదర్శనం? మేము డ్యాన్స్ వేస్తే మీకు కుప్పిగంతులు లెక్క ఉంటాయి, మేము నవ్వితే మీకు వెకిలింత లెక్క ఉంటుంది, మేము మాట్లాడితే అవి తిట్లు లెక్క అనిపిస్తాయి మీకు, మా పదాలు మీకు పరమ చండాలంగా ఉంటాయి. అంతేనా? ఒకటి గుర్తుపెట్టుకోరి, ఊరోళ్ళ పదాలు మాటలు కర్కశంగా ఉన్నా దాంట్లో ప్రేమ ఉంటుంది, ఆప్యాయత ఉంటుంది, అనురాగం ఉంటుంది. అయినా మీరెవరండి మమ్మల్ని డిసైడ్ చేయడానికి? ఎవడి జాగిరు? యూట్యూబ్ మన తాతగారి జాగిరా? మా ఆట మీద, నా పాట మీద, నా భాష మీద, నా యాస మీద, నా పద్ధతి మీద మీ పెత్తనం ఏంది? ఎట్లా మాట్లాడాలి, ఎట్లా వాడాలి, ఏ పదాలు ఎప్పుడు వాడాలి, ఎసొంటి బట్టలు వేసుకోవాలి, ఏది తినాలి, ఎట్లా తినాలి, ఎవడరా డిసైడ్ చేసేది? అరే మోతవారి అనే పదంలో ఏం తప్పు ఉంది? అక్కర గ్రాన్ చుట్టం అంటే ఏం బూతుగా అనిపించింది నీకు దాంట్లో? అరే గింత చిన్న విషయాన్నే మీరు ఇలా ఓర్వలేదే, ఇంత రచ్చ చేస్తురు. ఇక రేపు పొద్దుగాల మా మైసమ్మకు కళ్ళు సాక పోయనియరు, మా ఎల్లమ్మకు యాటను పోయనియరు. దేవుళ్ళు కళ్ళు తాగుతారా, దేవుళ్ళు చికెన్ తింటారా అంటారు కావచ్చు. అసలు వీళ్ళకి ఏం తెలుసు? ఊర్లల్లా దళిత బహుజన గిరిజన నా సంబంధ జాతులు ఇళ్ళల్లా ఏది ఉంటే అది పెట్టి అమ్మవార్లను నైవేద్యంగా పెట్టి వాళ్ళని కొలుచుకుంటాం, పండుగ చేసుకుంటాం. అది ఆనాటి నుంచి వస్తున్న ఆచారం. దాన్ని కాదనంత మోతవారులా మీరు? ఇక బోకాలకి కోడిగుండికి లింకు పెట్టినట్టు మంగ్లీ బోనం పాట వల్ల మత మార్పిడిలు పెరుగుతున్నాయట. అసలు దానికి దీనికి ఏమన్నా సంబంధం ఉందా? సరే, మత మార్పిడిలు మతం ముచ్చట తెచ్చారు కాబట్టి ఇక్కడ విషయం మాట్లాడుకుందాం. ఆ పాట రాసిన రామస్వామి గారు హిందువు, పాట పాడిన మంగ్లీ హిందువు, వాళ్ళ ఊర్లో ఓ పెద్ద గుడి కూడా కట్టించింది ఆవిడ. ఈ ముచ్చట చెప్తున్నా నేను కూడా హిందువునే. కానీ వీళ్ళని చూస్తుంటేనే నాకు చాలామందికి అనుమానాలు వస్తున్నాయి. ఎందుకంటే ఇంటి దొంగని ఈశ్వరుడు కూడా పట్టుకోలేడు కదా.
హిందూ సమాజంలో ఉంటూ ఇలాంటి తలా తోకా లేని వాదనలు చేస్తూ మన హిందూ సంస్కృతిని దెబ్బతీస్తున్నారే అని చాలా మంది అనుకుంటున్నారు. ఎందుకంటే వీళ్ళకు హిందూ సమాజంలో ఉన్న కొన్ని వర్ణాలే కనిపిస్తాయి. అదే హిందూ సమాజంలో ఉన్న నా దళిత సంస్కృతి తెలియదు, నా బహుజన సంస్కృతి తెలియదు, నా గిరిజన సంస్కృతి తెలియదు. ఈ దళిత బహుజన గిరిజన జాతులు ఏం చేసినా అది హిందూ వ్యతిరేకమే అనుకునే భావదారిద్ర్యంలో ఉన్నారు కాబట్టి ఇవాళ హిందువులను హిందువులే తిట్టుకునే రోజు వచ్చింది. కొన్ని పార్టీలకు కొన్ని సంస్థలకు పెయిడ్ ఆర్టిస్టులుగా పనిచేసే ఇలాంటి నకిలీ మత నాయకుల వల్లే అఖండ భారతాన్ని ఏలిన మన హిందూ సాంప్రదాయం నానాటికి పలుచనైపోతుంది. ప్రపంచవ్యాప్తంగా మన హిందూ మతానికి ఎంతో గౌరవం ఉంది. మన యోగాకు ప్రపంచ గుర్తింపు ఉంది. మన యోగా మీద, మన ధ్యానం మీద, మన సంస్కృతి మీద, మన సాంప్రదాయాల మీద, మన పద్ధతి మీద, మన పాట మీద, మన ఆట మీద ప్రపంచవ్యాప్తంగా చాలా మంచి గుర్తింపు ఉంది, చాలా గౌరవం ఉంది. కానీ ఇలాంటి వారి వల్ల మనం తలదించుకోవాల్సిన పరిస్థితులు వస్తున్నాయి. ప్రపంచవ్యాప్తంగా కొన్ని సంస్థలు ఇండియాను తప్పుబట్టే పరిస్థితి వచ్చింది. మంగ్లీ బోనం పాటతో తెగ ఇబ్బంది పడ్డ ఈ మేడం గారి ప్రొఫైల్ ఏంటి అని నేను ఒకసారి వెతికిన. ఈమె ఫేస్బుక్లో నమో సైన్యం అని కనబడింది. నమో అంటే నరేంద్ర మోడీ సైన్యం అనే కదా. అయితే మీకు ముచ్చట చెప్పాలి. తూ చీజ్ బడే హై మస్త్ మస్త్ అనే ఒక హిందీ పాట ఉంది. ఈ పాట విన్నారా? వినకపోతే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తా, చూడురి. ఇది అత్యంత చెత్త పాట. ఆడోళ్ళ అంగాల గురించి వర్ణించే అష్టదరిద్రపు పాట ఇది. ఈ పాటలు యాక్ట్ చేసిన అక్షయ్ కుమార్ని తీసుకొచ్చి, ఇసోంటి గలీజ్ యాక్టర్ని తీసుకొచ్చి, ఆదిశక్తిగా పూజించే మహిళలను ఆ పాటలో కించపరిచిన అక్షయ్ కుమార్ని తీసుకొచ్చి మోడీతో ఇంటర్వ్యూ చేయించారు. మోడీని ఇంటర్వ్యూ చేయిస్తందుకు దేశంలో ఏ పాత్రికేయులు దొరకలేదా? ఏ సినిమా యాక్టర్ దొరకలేదా? అక్షయ్తోనే ఎందుకు చేయించారు? ఆయాల మీకు గుర్తుకు రాలేదా ఈ సాంప్రదాయాలు, ఈ పద్ధతులు, ఈ కట్టుబాట్ల మీద? నిండు అసెంబ్లీ సభలో బూతు బొమ్మలు చూసిన మీ పార్టీ గబ్బు ఎమ్మెల్యేలు దొరికిపోయినప్పుడు మీరు ఎక్కడ పోయారు? ఈ సంస్కృతి, సాంప్రదాయాలు, పద్ధతుల గురించి, పదాల గురించి ఆయాలు ఎందుకు గుర్తుకు రాలేదా మీకు? ఆ రోజు ఏం చేసిరు? ఆ రోజు మీ నోట్ల బెల్లం గడ్డలు పెట్టుకుర్రా, లేకపోతే సున్నం ముద్దలు పెట్టుకుర్రా? ఏం పెట్టుకుర్రు? ఇవాళ నా పల్లె పదం, నా జానపదం, నా పాటలు పట్నం దాకా వచ్చి యూట్యూబ్లో వైరల్ అవుతుంటే గర్వపడాల్సింది పోయి కోడిగుడ్డు మీద ఈకలు పీకే ప్రయత్నం చేస్తున్నారు. ఫైనల్గా మీకు ముచ్చట చెప్పదలుచుకున్నా. మా కట్టు వేరు, మా బొట్టు వేరు, మా తిట్టు వేరు. మీకు అవి ఎప్పటికీ అర్థం కావు. అనవసరంగా ఏళ్ళు పెట్టి మీ ఇజ్జత్ తీసుకోకూరి. ఈ జ్ఞానం ఏదో కాస్త అక్కడికొచ్చే పని మీద పెట్టాలని ఆ 7 కొండల వాడిని కోరుకుంటూ సెలవు తీసుకుంటున్నా. ఇక్కడ కూడా నేను 7 కొండల వారిని అనలేదండి, గుర్తుపెట్టుకోవాలి. 7 కొండల వాడిని అని అన్నా, ఎందుకంటే మేము ఇట్లనే కొలుస్తాం. ఓకేనా? చెట్టు కింద కూసున్నవమ్మ సుట్టం లెక్క ఓ మైసమ్మ.